إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައިވާ ވަރަށް އަގުހުރި ޙަދީޘްފުޅަކާ ބެހޭ ގޮތުން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ޙަދީޘް ކުލާސް ކުރިއަށް ހަމަ މެދުކެނޑުމެއްނެތި ކުރިއަށް ދިޔުން. ކޮންމެއަކަސް މި ޙަދީޘަކީ މި އިމާމް ބުޚާރީ، ޞަޙީޙުލް ބުޚާރީގެ ރިވާޔަތްވެފައިވާ ޙަދީޘެއް. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، يعقد الشيطان على قافية رأس أحدكم إذا هو نام ثلاث عقد، يضرب كل عقدة عليك ليل طويل، فارقد فإن استيقظ فذكر الله انحلت عقدة، فإن توضأ انحلت عقدة، فإن صلى انحلت عقدة، فأصبح نشيطا طيب النفس، وإلا أصبح خبيث النفس كسلان. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ ވަރަށް އަގުހުރި ވާހަކަފުޅެއް. އެކަލޭގެފާނު ވަނީ އަޅުގަނޑުމެންނަށް ހުރިހާ އެއްޗެއް ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން އަޅުގަނޑުމެން ނިދުމުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކަމެއްގެ ވާހަކަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ. މިހާރު އަޅުގަނޑުމެން ދިރި ތިބެ ދުވާލު ވަގުތު މަސައްކަތް އުޅުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެން މިދަނީ ނިދުމަށްޓަކާ އެނދަށް. ނުވަތަ އަޅުގަނޑުމެން މި ނިދަނީ އަރާމު ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން ހިތުން އަޅުގަނޑުމެން ދިރިއުޅުމުގަ މި ދިމާވި ހުރިހާ ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް އެއޮތީ ނިމިފަ، އަޅުގަނޑުމެން ނިދުމާ އެކީގަ. އަޅުގަނޑުމެންނަށް ހުރި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ކޮބާ؟ ޝައިޠާނާގެ އުނދަގޫތައް. އެހެންވީމަ، އަޅުގަނޑުމެން ދިރި ހުރިހާ ހިނދަކު އެ ޝައިޠާނާ އަޅުގަނޑުމެންނަށް އުނދަގޫތައް ކުރާނެ. އެ ޝައިޠާނާގެ މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް އުނދަގޫ ކުރުން. އޭނާގެ އެ މަސައްކަތަކީ އެއީ ވަގުތީ ގޮތުން ނުވަތަ ޕާޓް ޓައިމްކޮށް އޭނާ އަދާކުރާ ވަޒީފާއެއް ނޫން. އެއީ 24 ގަޑިއިރު އޭނާގެ މަސައްކަތަކީ، ޝައިޠާނާގެ މަސައްކަތަކީ އިންސާނުން މަގުފުރެއްދުން. އިންސާނުން ހަމަ މަގުން އެއްކިބާ ކުރުން. އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަނެތި ކުރުން. އެއީ 24 ގަޑިއިރު އޭނާގެ މަސައްކަތް. އެހެންވީމަ، އޭނާގެ މަސައްކަތުން އަޅުގަނޑުމެން އެ އުނދަގޫތަކުން ސަލާމަތްވުމަށް ދުވާލު މިކުރާ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން މި ކުރަނީ ހަމަ މަގުގަ ތިބެވޭތޯ، ސާބިތުވެ ތިބެވޭތޯ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދި މިވަނީ އަޅުގަނޑުމެންނަށް އަރާމު އެއްޗެއްގެ ގޮތުގަ ލައްވާފަ. ނިދިފަ އޮންނަ މީހަކު ކިބައިން ހުރިހާ ތަކްލީފްތަކެއް ވެސް އެބަ ކެނޑިގެން އެބަދޭ. މާނަޔަކީ މީހަކު މިސާލަކަށް ހަނދާން ނެތިފަ، ނުވަތަ ނިދިފަ، ނުވަތަ މަޖުބޫރުވެގެން މި ތިން ކަންތައްތަކުން ކުރެވޭ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މާފް ކުރައްވާފަ. އެގޮތުން އަޅުގަނޑުމެން ނިދީމަ ވެސް އެއްކަލަ ޝައިޠާނާ އަޅުގަނޑުމެން އަދި ދުލެއް ނުކުރޭ. މިހާރު އަސްލަކީ އަޅުގަނޑުމެން ފުރާނަ ނުވަތަ އަޅުގަނޑުމެން ހޭލާ ހުންނަ ވަގުތުތާ މި ޝައިޠާނާ އަޅުގަނޑުމެންނަށް އުނދަގޫ ކުރަން ވާނެ. ނަމަވެސް، އަޅުގަނޑުމެން ނިދީމަ ވެސް އެ ޝައިޠާނާ އަޅުގަނޑުމެން އަދި ދުލެއް ނުކުރޭ. އެހެންވީމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ކުރެ މީހަކު ނިދުމުން ޝައިޠާނާ އެމީހެއްގެ ފުއްކިބާގަ ތިން ގޮށް ޖަހާނެ. ތިޔަބައިމީހުން ކުރެ މީހަކު ނިދުމުން ޝައިޠާނާ އެމީހެއްގެ ފުއްކިބާގަ ތިން ގޮށް ޖަހާނެ. އިނގޭތޯ؟ ދެން މި ޙަދީޘް ބަސްފުޅުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ އެ ޝައިޠާނާ އެ ބުނާ ވާހަކަތައް. ކޮންމެއަކަސް މި ތިން ގޮށް ޖަހާފަ ޝައިޠާނާ ބުނާނެ، އަދި ކޮންމެ ގޮށެއް ޖަހާފަ ޝައިޠާނާ ބުނާނެ، ފަހެ އޮށޯއެންނާށޭ. ތިބާގެ ކުރިމަތީގަ ތިޔަ ވަނީ ދިގު ރެއެކޭ. އިންސާނާ ނިދުމާއެކުގަ އޭނާގެ ކޮންމެ އިންސާނާގެ ފުށްކިބާގަ ތިން ގޮށް ޖަހާނެ. އެއަށްފަހުގަ ޝައިޠާނާ އެބުނެ ތިބާ ބޭނުން ވަރަކަށް ނިދާށޭ، ތިބާ ތިޔަވަނީ ދިގުވެގެންވާ ރެއެކޭ، އަރާމު ރޭގަނޑެކޭ. ކޮބާ މީނަ އަސްލު މި ބުނާ މީނަ ބޭނުންވާ ކަމަކީ ކޮބާ؟ ބޭނުންވާ ސަބަބު މި ބަޔާން ކުރައްވަނީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ފަހެ އެމީހަކު ހޭލާފަ، ﷲ ޛިކުރު ކޮށްފިއްޔާ ގޮށެއް މޮހެވިގެން ދާނެ. ޝައިޠާނާގެ ބޭނުމަކީ އަޅުގަނޑުމެން ނިދީމަވެސް އަޅުގަނޑުމެން ހަލާކުގެ ތެރެއަށް ގެއްލުން. އެ ޝައިޠާނާގެ ބޭނުމަކީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، އަޅުގަނޑުމެންގެ ފުށްކިބާގަ ތިން ގޮށް ޖަހާނެޔޭ ޝައިޠާނާ. އަޅުގަނޑުމެން އެ ތިން ގޮށް މޮހުމަށްޓަކާ ކުރަންޖެހޭ ތިން ކަމެއް. އޭރުން އެ ތިން ގޮށް މޮހެވިގެން ދާނެ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ފަހެ އެމީހަކު ހޭލާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށްފި ނަމަ، އެއްކަލަ އެޖެހި ތިން ގޮށުގެ ތެރެއިން އެއް ގޮށް މޮހެވިގެން ދާނެ. އަދި މިއަށް ވާހަކަ ދައްކާލުމުގެ ކުރީގަ މި ގޮށާ ބެހޭ ގޮތުން ޢިލްމުވެރިން އެބަހުރި ވާހަކަ ދައްކާފަ. އެއްބައި ބޭފުޅުން ވިދާޅުވަނީ އެ ގޮށަކީ އެއީ ހަމަ ހަގީގީ ގޮށެއް ކަމުގަ. އިނގޭތޯ؟ ޢިލްމުވެރިން އެބަހުރި ޙަދީޘްތަކުގެ އަލީގަ ވާހަކަ ދައްކާފަ. އަނެއްބައި ބޭފުޅުން މި ވިދާޅުވަނީ ނޫނެކޭ، އެ ގޮށުގެ މާނަޔަކީ އެއީ މަޖާޒީ ގޮތުން ބުނެފަ އިންނަ ގޮށެއް ކަމުގަ. ކޮންމެއަކަސް ޢިލްމުވެރިން ދެކޮޅަށްވެސް އެބަހުންނޭ ވާހަކަ ދައްކާފަ. އަޅުގަނޑުމެންނަށް އޮތީ ގޮށް ޖަހާ ކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން އެބައިން އާސަ އެ ކިހިނެއް ޖަހާ ގޮށެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން ކީރިތި މާތް ނަބިއްޔާ މި ބަޔާންކޮށްދެއްވަނީ އެ ތިން ގޮށް މޮހުމަށްޓަކާވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަންތައް. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ﷲ ގެ ޛިކުރު ކޮށްފިއްޔާ އޭގެ ތެރެއިން ޖެހި ފުރަތަމަ ގޮށް މޮހެވިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ މިއޮތީ ނިދަން ދިއުމުގެ ކުރީގަވެސް އަސްލުގަ އަޅުގަނޑުމެން މި ޒިކުރުތައް އެބަ ކިޔަން އެބަ ޖެހޭ. އެހެންވީމަ ނޫންތޯ، އަޅުގަނޑުމެން ނިދަން ގޮއްސަ މި ނިދުމުގެ ކުރިން މިހެން ހުންނަ ޒިކުރުތައް މި ކިޔަނީ. އެ ބައިވަރު ޒިކުރުތައް ހުންނާނެ ނިދުމުގެ ކުރިން ވެސް. އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން ކީމަ ރަނގަޅުވާނެ. މިސާލަކަށް އެންމެ މަޝްހޫރު އެއް ދުޢާއަކީ އަޅުގަނޑުމެން ކިޔާ ޒިކުރަކީ، بسمك اللهم أموت وأحيا. މި އަޅުގަނޑުމެން ވަރަށް ގިނައިން ކިޔާ އެއްޗެއް، ވަރަށް ގިނައިން ކިޔާ ދުޢާއެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އިންނަނީ، ނިދުމުގެ ކުރީގަ އާޔަތުލް ކުރުސި ކިޔާށޭ. ނިދުމުގެ ކުރީގަ އާޔަތުލް ކުރުސި ކިޔާށޭ. އެއީ އަޅުގަނޑުމެންނަށް ވާ ރައްކާތެރި ކަމެކޭ. އާޔަތުލް ކުރުސި ކިޔާގެން އަޅުގަނޑުމެން ނިދާފިކަމުގަ ވާނަމަ، ފަތިސް ވަންދެން އަޅުގަނޑުމެންނަށް އިރާދަ ކުރެއްވިއްޔާ ރައްކާތެރިކަން ލިބިގެން ދާނެ، ޝައިޠާނާގެ އުނދަގުލުން ސަލާމަތްވެގެން ދާނެ. ދެން ހަމަ އެހެންމެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިދުމުގެ ކުރިން އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ އެންގެވި ކަމެއް އެއީ، އިޚްލާޞް، ފަލަޤި، ނާސް. މިހެން މި އަޅުގަނޑުމެން އިޚްލާޞް، ފަލަޤި، ނާސް ކިޔުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންގެ ދެ އަތަށް މިހެން ފުމެލުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންގެ ބޮލުން ފެށިގެން ގޮސް އަޅުގަނޑުމެންނަށް އެ ކުޅަދާނަވީ މިންވަރަކުން މުޅި ގައިގެ ހުރިހާ ތާކު ފިރުމާލުން. މީވެސް އަޅުގަނޑުމެންނަށް ހަމަ ނިދުމުގެ ކުރީގަ ދުޢާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް. އަދިވެސް ހަމަ އެހެންމެ ބަޤަރާ ސޫރަތުގެ ފަހު ދެ އާޔަތަކީ ވެސް ހަމަ އެމީހަކަށް ފުދިގެންވާ ދެ އާޔަތް އެއީ. آمن الرسول، ދެން لا يكلف الله، އެ ދެ އާޔަތަކީ ވެސް. އެހެންވީމަ، ފުރަތަމަ ކަމަކަށް ނިދުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ މި ޝައިޠާނާގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ މި ކުރަން ހުރި ހުރިހާ ކަމެއް ކުރަން، މި ކުރަން ހުރި ހުރިހާ ދުޢާއެއް ކުރަން އެބަޖެހޭ. އިނގޭތޯ؟ ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ މި ޕޮއިންޓުގަ މި އަންގަވަނީ މީހަކު ހޭލުމަށް ފަހުގަ ﷲ ގެ ޛިކުރު ކޮށްފި ނަމަ، އޭގެ ތެރެއިން އެއް ގޮށް މޮހެވިގެން ދާނެ. އެގޮތުން ނިދިން ހޭލުމަށް ފަހުގަ އަޅުގަނޑުމެން ކުރާ ދުޢާތަކަށް ބަލާލާއިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އެނގިގެންދާ އެއް ދުޢާއަކީ، الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور. އެންމެހާ ޙަމްދު ތަޢުރީފެއް ޙައްޤުވެގެން ވަނީ ﷲ އަށޭ. އެ ކަލާނގެއީ އަޅަމެން މަރުވުމަށްފަހު ދިރުން ދެއްވި ރަސްކަލާނގެ. އަދި ކަށްވަޅުތަކުން ތެދުވެގެން ދިޔުން ވަނީ އެ ކަލާނގެ ޙަޟްރަތަށޭ. ކޮންމެއަކަސް މި ދުޢާގަ ނުވަތަ މި ޒިކުރުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް އަޅުގަނޑުމެން ސަނާ މި ދަންނަވަނީ އަޅުގަނޑުމެން އަނބުރާ އަޅުގަނޑުމެންނަށް މި ފުރާނަ ދެއްވި ކަމަށްޓަކާ. ހަމަ އެގޮތަށް ނިދިން ހޭލުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެއް ދުޢާއަކީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم، رب اغفر لي. މިވެސް ހަމަ އަޅުގަނޑުމެން ނިދާން ހޭލުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ދުޢާއެއް. އަދި ހަމަ އެހެންމެ، الحمد لله الذي عافاني في جسدي ورد علي روحي وأذن لي بذكره. ކޮންމެއަކަސް މީވެސް ހަމަ މި ފޮތްތަކުގަ ބަޔާންވެގެންވާ ދުޢާތައް މީ ނިދަން ހޭލުމަށް ފަހުގަ އަޅުގަނޑުމެން ހަމަ ކުރުން އެދެވިގެންވާ ދުޢާތައް. މި ހުރިހާ ދުޢާތަކަށް އަޅުގަނޑުމެން ނުކިޔަސް ރަނގަޅުވާނެ. އެ މީހަކަށް އެނގޭ މިންވަރަކަށް އެ މީހަކަށް އެނގޭ ދުޢާއެއް ކީމަ އިރާދަކުރެއްވިއްޔާ މި ރަނގަޅުވެގެން ދާނެ. އެހެންވީމަ، ނިދިން ހޭލުމަށް ފަހުގަ އަޅުގަނޑުމެން ﷲ ގެ މަތިން ހަނދުމަ ކުރީމަ، އިރާދަކުރެއްވިއްޔާ އެއްކަލަ ޝައިޠާނާ އަޅުގަނޑުމެންގެ ފުއްކިބާގެ ޖެހި ތިން ގޮށުގެ ތެރެއިން އެއް ގޮށް މޮހެވިގެން ދާނެ. ތިބޭފުޅުން އަސްލު ވިސްނާވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނިދި ހޭލުމުން އަޅުގަނޑުމެންނަށް މި ދެއްވާ ވަރަށް އަގުހުރި ފުރުޞަތެއް މީ. އަޅުގަނޑުމެން އެކަމަށް ﷲ އަށްޓަކާ ޙަމްދު ކުރަން ޖެހޭ ކަމެއް، ޝުކުރުވެރިވާން ޖެހޭ ކަމެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، وهو الذي يتوفاكم بالليل ويعلم ما جرحتم بالنهار ثم يبعثكم فيه ليقضى أجل مسمى ثم إليه مرجعكم ثم ينبئكم بما كنتم تعملون. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، އިންސާނުން ނިދުމާ އެކުގަ، އިންސާނާގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާ ކަމުގަ. އިނގޭތޯ؟ އިންސާނުން ނިދުމާ އެކުގަ، އިންސާނުގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާ ކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރާނަ ހިއްޕަވާ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ، މި އިންސާނާ ދުވާލު ކީއްކޮށްފަކަން އާސަ މިއޮތީ ނިދާފަ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ، މި އިންސާނާ ކޮން ފާފަތަކަކަށް އަރާގަނެފަތޯ މިއޮތީ އާސަ ނިދަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އޭނާގެ ފުރާނަ ހިއްޕަވާފަ އޭނަ ނިދުމާ އެކުގަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ، އަލުން އޭނައަށް އެ ފުރާނަ ރައްދު ކުރީމަ، މާދަމާ ގޮސް އޭނާގެ އުޅުން ހުންނާނެ ގޮތްވެސް. މާދަމާ އޭނާގެ އުޅުން ހުންނާނެ ގޮތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ، ﷲ އިރާދަ ކުރައްވާ އަޅަކަށް އަނބުރާ އަނެއްކަ ފުރާނަ މި ދެއްވަނީ. އެ ދެއްވީމަ، އެ އިންސާނަކު ތެދުވެގެން އަލުން އަނެއްކަ އާ ދުވަހަކަށް ދުނިޔޭގެ ދިރިއުޅެމުން މި ދަނީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިންސާނަކަށްވެސް ކޮންމެ ދުވަހަކު މި ދެއްވާ ފުރުޞަތަކީ މީ ވަރަށް އަގުހުރި ފުރުޞަތެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ނިދުމާއެކުގަ ފުރާނަ ހިއްޕަވާފަ، ދެން އަނބުރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އުޅުން އިޞްލާޙު ކުރުމަށްޓަކާ، އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެން ޖެހޭ ނޫންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވާން؟ އަޅުގަނޑުމެން ޖެހޭ ނޫންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން ޖެހޭ ނޫންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނާފިޔަސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ، ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭކަން، އަޅުގަނޑުމެން ނިދުމަށް ފަހުގަ އަޅުގަނޑުމެން ހޭލުމާ އެކުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ސަބަބަކީ، ކުރިން މި ދެންނެވުނު ސަބަބުތަކުގެ އިތުރުން، އަޅުގަނޑުމެން ނިދާފަ މި އޮންނަ އިރުގަ، އަޅުގަނޑުމެން މި އުޅެނީ މުޅިން އެހެން ޢާލަމެއްގަ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަޅުގަނޑުމެންގެ ފުރާނަ ވީ ކޮން ތަނަކުގަކަން ވެސް. އެކަމަކު، އެ ނިދީ ތެރޭގަ އޮންނަ އިރުގަ ވެސް، އެއްކަލަ ޝައިޠާނާ އަޅުގަނޑުމެންނަށް އެބަ އުނދަގޫ ކުރޭ، ތަފާތު އެކި އެކި ވަސްވާސްތައް ވައްދަދީގެން، ތަފާތު އެކި އެކި ހުވަފެންތައް އަޅުގަނޑުމެންނަށް ދައްކައިގެން ވެސް. އެހެންވީމަ، މި ހުރިހާ ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ރައްކާތެރި ކުރެއްވި ކަމަށްޓަކާ، ދުރު ކުރެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން އިންސާނުން އެބަ ޖެހޭ ނިދަން ހޭލުމަށް ފަހުގަ އެ އިލާހަށް ޙަމްދުކޮށް ޝުކުރުވެރިވާން. އެހެންވީމަ، އެންމެ ފުރަތަމަ ނިދާން ހޭލުމަށް ފަހުގަ އަޅުގަނޑުމެން ކުރަން މި ޖެހޭ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުން. ކޮންމެއަކަސް ޙަދީޘްގެ ދެވަނަ ކަމެއްގެ ގޮތުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ދެން ވުޟޫކޮށްފިއްޔާ އިތުރު ގޮށެއް މޮހެވިގެން ދާނެ. މާނަޔަކީ، މީހަކު ހޭލާފަ، ﷲގެ މަތިން ހަނދުމަ ކުރުމާ އެކުގަ، އޭނާގެ ފުއްކިބާގަ ޖަހާފަވާ ފުރަތަމަ ގޮށް މޮހެވިގެން ދިޔައީ. ދެވަނަ ކަމަކަށް، އޭނާ ތެދުވެ ވުޟޫކޮށްފިކަމުގަ ވާނަމަ، އޭނާގެ ފުއްކިބާގަ ޖަހާފަވާ ދެވަނަ ގޮށް އެ މޮހިގެން ދިޔައީ. އެހެންވެ ވިސްނާވަޑައިގަންނަވާ، މި ވުޟޫ ކުރުމަކީ ވެސް މީ އަޅުގަނޑުމެންގެ ދީނުގަ ވަރަށް މަތިވެރި ކަމެއް ދެއްވާފަވާ ކަމެއް. ވަރަށް ގިނަ ގުނަ ސަވާބާ ދަރުމަ ދެއްވާ ކަމެއް މީ. އެހެންވީމަ، ހޭލުމާ އެކުގަ އަޅުގަނޑުމެން ކުރަންވީ ދެވަނަ ކަމަކީ މީ ވުޟޫ ކުރުން. އަސްލު ވުޟޫ މި ކުރާ ބޭނުމަކީ ކޮބާ؟ އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ ކޮން ކަމެއް؟ ނަމާދަށް މި ތައްޔާރުވަނީ. އިނގޭތޯ؟ ތިންވަނަ ކަމެއްގެ ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، އެއަށްފަހުގަ ނަމާދު ކޮށްފިއްޔާ ތިންވަނަ ގޮށް މޮހެވިގެން ދާނެ ކަމުގަ. އެއަށްފަހުގަ ނަމާދު ކޮށްފިކަމުގަ ވާނަމަ، އެ ތިންވަނަ ގޮށްވެސް މޮހެވިގެން ދާނެ ކަމުގަ. އެހެންމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ ނަމާދު ކޮށްފިއްޔާ ތިންވަނަ ގޮތްވެސް މޮހެވިގެން ދާނެ ކަމުގަ. ދެން ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ ޝައިޠާނާ އަސްލު ބޭނުމަކީ އަޅުގަނޑުމެން ނިދީމަވެސް ނިދުމުގެ ތެރޭ ޣަރަޤުކޮށްލުން. ވީހާވެސް ގިނަ ވަގުތު އަޅުގަނޑުމެން ނިދީގަ ބޭއްވުން. އޭނާ ބޭނުމެއްނުވޭ އެ ނިދާފަ އޮންނަ މީހާ ދަމުނަމާދަށް ހޭލާކަށެއް ބޭނުމެއްނުވޭ. ޝައިޠާނާ ބޭނުމެއްނުވޭ ނިދާފަ އޮންނަ މީހާ ފަތިސްނަމާދަށް ހޭލާކަށެއް ބޭނުމެއްނުވޭ. އެހެން ޝައިޠާނާ މި ބޭނުން ވަނީ ﷲގެ މަތިން ހަނދުމަނުކޮށް، މީހަކު ނިދިކަމުގަ ވިޔަސް އެ ނިދީގެ ތެރޭގަ މީހާ ބާއްވަން. އެ ކީއްވެ؟ އެ އަވަހަށް ހޭލާފިއްޔާ އަނެއްކާވެސް ﷲގެ މަތިން ހަނދުމަކޮށްފާނެތާ. އެހެންވީމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެއްފަހަރު މި ސުވާލު ދެންނެވެނީ، ހެނދުނު ވަންދެން ނިދަން އޮންނަ މީހެއްގެ ވާހަކަ. ނަމާދު ނުކޮށް ނިދަން އޮންނަ މީހެއްގެ ވާހަކަ، ފަތިސް ނަމާދު ނުކޮށް ނިދަން އޮންނަ މީހެއްގެ ވާހަކަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވުނީމަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ذاك رجل بال الشيطان في أذنيه أو قال في أذنه. ކޮންމެއަކަސް ޞައްޙަ ޙަދީޘެއް. މި ޙަދީޘް ބަސްފުޅުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ނަމާދު ނުކޮށް ނިދަން އޮންނަ މީހަކާ ބެހޭ ގޮތުން، ހެނދުނު ވަންދެން ނިދަން އޮންނަ މީހެއްގެ ވާހަކަ ދެންނެވުމުން އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ އެއީ، އެމީހާގެ ދެ ކަންފަތަށް ޝައިޠާނާ ކުޑަކަމު ގޮއްސި. އެމީހާގެ ދެ ކަންފަތަށް ޝައިޠާނާ ކުޑަކަމު ގޮއްސި. އެހެންވެ ވިސްނާވަޑައިގަންނަ އަސްލުގަ ޝައިޠާނާ އެންމެ ބޭނުންވާ އެއްކަންތައް އެއީ ނަމާދު ނުކޮށް ނިދުން ވެސް. އެހެންވެ ޝައިޠާނާ ކީރިތި މާތް ނަބިއްޔާ ދޫފުޅުން މި ޙަދީޘް ކުރައްވަނީ އެ މީހެއްގެ ދެ ކަންފަތަށް ޝައިޠާނާ ވަނީ ކުޑަކަމު ގޮއްސޭ. އެހެންވީމަ، ޝައިޠާނާ މި ބޭނުންވަނީ އަޅުގަނޑުމެން ނިދިކަމުގަ ވިޔަސް ގިނަ ވަގުތު އަޅުގަނޑުމެން ނިދުމުގަ ހޭދަކުރަން. ކޮންމެއަކަސް، ތިންވަނަ ކަމެއްގެ ގޮތުން މި ބަޔާން ކުރެވުނު ކަންތައް ނަމާދެއް ކޮށްފިއްޔާ ތިންވަނަ ގޮތް މޮހެވިގެން ދާނެ ކަމެއް. އެހެންވެ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއްގޮތަކީ އެއީ ދަމު ނަމާދެއް. އަދި ހަމަ އެހެންމެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގައި އެއީ ފަތިސް ނަމާދު. ކޮންމެއަކަސް މި ތިން ކަންތައް ކޮށްފި ކަމުގަ ވާނަމަ، އެ ތިން ގޮތްވެސް މޮހެވިގެން ދާކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. ދެން ޙަދީޘްގެ އަނެއްބައިގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭރުން ހެނދުނުވާއިރު އެމީހެއްގެ ނަފްސު ހުންނާނީ ޙަރަކާތްތެރި ޙާލު ހެޔޮ ކަމުގެ މަތީގައި. މާނަޔަކީ، މި ދެންނެވުނު ތިން ކަންތައް މީހަކު އަދާކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ނަފްސު ހުންނާނީ ޙަރަކާތްތެރިވެ ހެޔޮ ކަމުގެ މަތީގައި. ދެން މި ބަޔާން ކުރައްވަނީ އެ ޙާލަތުގަ ނުހުންނަ ނަމަ ވާނެ ގޮތް. ކީރިތި މާތް ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ ނޫން ނަމަ، އެ މީހަކު ވާ ހުށީ ނުބައިކަމުގެ މަތީގަ ކަންނެތްކަމުގެ ޙާލަތުގައި. އެހެންވީމަ، މީހަކު ހޭލެވުމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް، އަދި މީހަކު ހޭލެވުމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމަށްފަހުގަ ވުޟޫކޮށްފި ނަމަ، އަދި ހަމަ އެހެންމެ އެއާ އެކުގަ އެމީހަކު ނަމާދު ކޮށްފި ނަމަ، ތިންވަނަ ކަމަކަށް ނަމާދު ކޮށްފި ނަމަ، އެމީހަކު ހުންނާނީ ހިތްހަމަޖެހުމާ ޙަރަކާތްތެރިކަމާއެކުގަ ހެޔޮ ޙާލުގެ މަތީގައި. މި ތިން ކަންތައް ނުކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކު ހުންނާނީ ކަންނެތްކަމާ ނުބައިކަމުގެ މަތީގައި. އެހެންވީމަ ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެން ދުނިޔެއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ ދިރިއުޅުމަށްޓަކާ މި ދެއްވާ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންގެ ދުވަސް މި ފަށަން ޖެހެނީ މި ތަރުތީބުން. މާނަޔަކީ މި ކަންތައް ކުރުމަށް ފަހުގައި އަޅުގަނޑުމެންގެ އިތުރު ކަމެއް އަންނަން ޖެހޭނީވެސް. މި ކަންތައްތައް ނުކޮށް، ﷲގެ މަތިން ހަނދުމަ ނުކޮށް، ނަމާދެއް ނުކޮށް، އަޅުގަނޑުމެންގެ ދުވަސް ފެށިޔަސް އެއްވެސް ބަރަކާތެއް ނެތް. އެހެންވީމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، އަޅުގަނޑުމެން ނިދަން ހޭލުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ ގޮތުގެ ވާހަކަ. މި ޙަދީޘް ބަސްފުޅަކީ މީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި ވަރަށް އަގުހުރި ޙަދީޘެއް. އަޅުގަނޑުމެން ހިތުން އަޅުގަނޑުމެން މިތިބީ ނިދުމާއެކުގަ އަޅުގަނޑުމެން ހަމަ އެއްކޮށް ސަލާމަތްވެގެން މިތިބީ. ނަމަވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅު އެނގިގެން މިދިޔައީ، ޝައިޠާނާ އަދި އަޅުގަނޑުމެން ނިދިޔަސް އަޅުގަނޑުމެން ދޫނުކުރާކަން. ދެއްތޯ؟ ޝައިޠާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާރުތަކެއް ދެއްވި، އަޅުގަނޑުމެންގެ ލޮލަށް ނުފެނި އުޅުމުގެ ބާރުތަކެއް ދެއްވި. އެހެންވީމަ، މި ބާރުތަކާ އެކުގަ ޝައިޠާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އިތުރު ބާރުތަކެއް ދެއްވާފަ. އެއީ ކޮންމެ ޝައިޠާނެއްގެ ވާހަކަ، ކޮންމެ އިންސާނެއްގެ ބޮލުގައި ނިދުމާ އެކުގައި ޖަހާ ތިން ގޮށުގެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނާއަށް މިވަނީ ދެއްވާފަ. ކޮންމެއަކަސް މި ހުރިހާ ކަމެއްވެސް ޝައިޠާނާއަށް މި ކުރެވެނީ ކީއްވެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާރު ދެއްވީމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނާއަށް މި ބާރު މި ދެއްވަނީ ކީއްވެ؟ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. ޝައިޠާނާ އެ ކުރާ އުނދަގުލުން ސަލާމަތްވަނީ ކޮން ބައެއްތޯ؟ ޝައިޠާނާ އެކުރާ އުނދަގުލަށް ކެތްތެރިވަނީ ކޮން ބައެއްތޯ ބެލުމަށްޓަކާ. ޝައިޠާނާ އެކުރާ ދުއްތުރާތަކަށް ކެތްތެރިވަނީ ކޮން ބައެއްތޯ ބެލުމަށްޓަކާ. އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއްވެސް މި ކުރައްވަނީ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެންނަށް އޮތީ، އަޅުގަނޑުމެން ނިދިން ހޭލެވުމާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް، ވުޟޫކޮށް، އަދި އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް އޮތީ ނަމާދު ކުރުން. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ޝައިޠާނާ އަޅުގަނޑުމެންގެ ބޮލުގެ ފުއްކިބާގަ އެޖަހާ ތިން ގޮށުން އަޅުގަނޑުމެން ސަލާމަތްވެގެން ދާނެ. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ މުހިއްމު ފައިދާތަކުގެ ތެރޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރާ ކަމުގަ ވާނަމަ، ޝައިޠާނާއަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެކަން. އެގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެކޭ އެއީ ވުޟޫ ކުރުން ވެސް. އަދި ހަމަ އެހެންމެ ނަމާދަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަ ކުރެވިދާނެ ކަމެކޭ. އެހެންވީމަ، ﷲގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރާ މީހަކަށް ޝައިޠާނާގެ އުނދަގުލެއް ނުޖެހޭނެ. ނުވަތަ ޝައިޠާނާގެ އުނދަގުލުން ރައްކާތެރިވުމަށްޓަކާ، ސަލާމަތްވުމަށްޓަކާ، އަޅުގަނޑުމެން ކުރަން އޮތް އެންމެ މޮޅު އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުން. ހަމައެހެންމެ ގޮތަށް އަޅުގަނޑުމެންނަށް އެނގިގެންދާ އެއް ފައިދާއަކީ މި ޙަދީޘުން ޝައިޠާނާގެ މަކަރުވެރި ރޭވުންތަކުންނާ، ޝައިޠާނާގެ ވަސްވާސްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެކަން. އެހެންވީމަ ހަމައެކަނި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރަމޭ ބުނުމަށް ފަހުގައި ނިމުނީއެއް ނޫން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކުރެވެން ހުރި ހުރިހާ ހެޔޮކަމެއް ކުރަން ޖެހޭނެ. ސަލާމަތްވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ. އެހެންމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އިންސާނާގެ ހަށިގަނޑުގަ ލޭ ދައުރު ކުރާ ފަދައިން ޝައިޠާނާ އިންސާނާގެ ހަށިގަނޑުގަ ލޭ ދައުރު ކުރާނެ. އެހެންމަ ޝައިޠާނާ އަޅުގަނޑުމެން އެއްވެސް ވަގުތަކަށް ދުލެއް ނުކުރޭ. ދުނިޔެއިން އައި ވަގުތުން ފެށިގެން ގޮސް، މީހާގެ ފުރާނަ މި ދުނިޔެއާ ވަކިވެ ދަންދެން އެއްވެސް ވަގުތެއްގަ އެ ޝައިޠާނާ އިންސާނާ ދުލެއް ނުކުރާނެ. އެހެންވީމަ، އެކަމަށް އަޅުގަނޑުމެން 24 ގަޑިއިރު ހޭލާ އެބަ ތިބެން ޖެހޭ. ހަމައެހެންމެ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން މި ލިބިގެންދާ އަނެއް ފައިދާއަކީ، ހެޔޮކަންކަމުގަ ގަދައަޅާ މަސައްކަތްކުރުން. އެވެސް އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން އެނގިގެންދާ މުހިއްމު ފައިދާއެއް. ކޮންމެއަކަސް، އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ އަދިވެސް އެއްފަހަރު މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި ޙަދީޘް ބަޔާންކޮށްލަދޭނަން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ކުރެ މީހަކު ނިދުމުން ޝައިޠާނާ އެ މީހެއްގެ ފުއްކިބާގަ ތިން ގޮށް ޖަހާނެ. އަދި ކޮންމެ ގޮށެއް ޖަހާފާ ބުނާނެ، ފަހެ އޮށޯންނާށޭ. ތިބާގެ ކުރިމަތީގަ ތިޔަވަނީ ދިގު ރެއެކޭ. ފަހެ އެމީހަކު ހޭލާފާ ﷲގެ ޛިކުރު ކޮށްފިއްޔާ ގޮށެއް މޮހެވިގެން ދާނެ. ދެން ވުޟޫ ކޮށްފިއްޔާ ގޮށެއް މޮހެވިގެން ދާނެ. އެއަށްފަހު ނަމާދު ކޮށްފިއްޔާ ގޮށެއް މޮހެވިގެން ދާނެ. އޭރުން ހެނދުނުވާއިރު އެމީހެއްގެ ނަފްސު ހުންނާނީ ޙަރަކާތްތެރި ޙާލު ހެޔޮ ކަމުގެ މަތީގައި. ނޫންނަމަ ވާހުށީ ނުބައި ކަމުގެ މަތީގަ ކަންނެތް ޙާލުގައި. އެހެންވީމަ، އަޅުގަނޑު ދުޢާއަކީ ހުރިހާ ބޭފުޅުން ވެސް މި ޙަދީޘްގަ މި ވާގޮތަށް ޢަމަލު ކުރެއްވުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންނަށް މި އެނގުނު އެއްޗެއް ތިބޭފުޅުން ގެޔަށް ވަޑައިގެން ތިބޭފުޅުންގެ ޢާއިލާގެ ބޭފުޅުންނަށް ފޯރުކޮށްދެއްވާށޭ. ތިބޭފުޅުންގެ އަންހެނުންނަށް، ތިބޭފުޅުންގެ ދަރީންނަށް، ތިބޭފުޅުންގެ މައިންބަފައިންނަށް، އަވަށްޓެރީންނަށް، ރައްޓެހިންނަށް މި ޚަބަރު ފޯރުކޮށްދޭށޭ. އެއީ، މި ބަޔާންކޮށްދިނީމަ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ނޫންތޯ އިތުރަށް ތައްޔާރުވާން. އެހެންވީމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް ދޮގެއް ނުވާނެ. އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މިވަނީ މި ކަންތައް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ކަންކަން ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ޢިލްމުގެ މަޖިލިސްތަކުގަ އިށީންނަ ހިތްވާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަޔާ، އަޅުގަނޑުމެންގެ ވަގުތާ، އަޅުގަނޑުމެންގެ ޢުމުރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން މިންވަރު ކުރެއްވުން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.